136 పాకెట్స్ ఉంటాయి. బ్యాక్ వచ్చేసి 46 లింక్స్ 46 పనులు ఉంటాయి. ఫ్రంట్ వచ్చి 15 ఉంటాయి అనమాట. ఒక సబ్స్క్రైబర్ అడిగినాడు అనమాట, భయ్యా ఫ్రంట్ పాకెట్స్కి ఎన్ని ఉంటాయని. ఇంకో 15 ఉంటాయి, బ్యాక్ 46 ఉంటాయి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ వీకే తెలుగు మోటో వ్లాగ్స్. దిస్ ఈజ్ వినోద్. అందరు నాకు బాగున్నారా? ఐ హోప్ అందరు బాగున్నా అనుకుంటున్నా. నేనైతే చాలా బాగున్నా. అండ్ ఈరోజు వ్లాగ్ ఏంటంటే, బైక్ వచ్చేసి టైర్ అయితే వేయించాను, సర్వీస్ ఉంది. టైర్ వేయించేసి ఆల్రెడీ 1 డే అవుతుంది. ఇప్పుడు చైన్ పాకెట్స్ అండ్ డిస్క్ ప్యాడ్స్, ఇంజిన్ ఆయిల్ అయితే చేంజ్ చేయాలి. ఎందుకంటే ఒక 2 డేస్లో వచ్చిన రైడ్ ఉండే, ఒక చిన్న రైడ్ అంటే ఒక 2 డేస్ రైడ్ ఉండే, అందుకోసమని మొత్తం సర్వీస్ చేపిస్తున్నా. ఓకే చలో, ఇంకేం లేదు, యాక్షన్ కెమెరా వీలు అయితే మాట్లాడుకోవచ్చు. మా ఛానల్లో అన్ని వీడియోస్ మిస్ కాకుండా చూడాలనుకుంటే సబ్స్క్రైబ్ చేయండి, ఇంకా బెల్ ఐకాన్ ని ప్రెస్ చేయండి. మీరు నన్ను ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్లో కూడా ఫాలో కావచ్చు, వీకే తెలుగు మోటో వ్లాగ్. వెల్కమ్ టు ద యాక్షన్ కెమెరా వ్యూ. అండ్ ఇప్పుడు వచ్చేసి మీరు వింటున్నది వచ్చి ఎక్స్టర్నల్ మైక్తో అనమాట. అండ్ మైక్ అయితే వాయిస్ బాగానే వస్తుంది, చెక్ చేశాను. అండ్ ఇప్పుడు నేను కేడీపేట సర్వీస్కి వెళ్తున్నా. కేడీపేటలో పని అవ్వకపోతే అప్పుడు నర్సీపట్నం వెళ్ళాలి. ఇంట్రో ఇద్దామని ఇక్కడ ఆగిన, ఆల్రెడీ ఇంటి నుంచి స్టార్ట్ అయ్యి ఒక కొంత దూరం అయితే వచ్చిన. వ్యూ అయితే సెట్ అయింది అనుకుంటున్నా, చెక్ చేయాలి. అండ్ ఓకే డన్, ఇది బాగానే ఉన్నట్టుంది. ఇట్లా లాక్ చేద్దాం. ఏం లేదు, నేను దాకా చెక్ చేసి దీని ముందే చెక్ చేశాను. చెక్ చేసి ఎడిట్ చేసి చూసా, ఒక 50 స్పీడ్లో వెళ్ళినట్లయితే బాగానే వస్తుంది. ప్రజెంట్ మనం వచ్చేసి ఒక 50 స్పీడ్లో అయితే ఉన్నాం. ఈ లాగ్లో చూద్దాం ఎట్లా అవుతుంది ఒకసారి వాయిస్ అనేది. అండ్ ఎక్స్టర్నల్ మైక్ పెట్టితే వాయిస్ బాగానే వస్తుంది అంటున్నారు, కానీ SJ6 లెజెండ్కి అంత బాగా రాదు. నార్మల్లీ వేరే మైక్స్ వేరేదైనా అయితే చాలా బాగా వస్తుంది. ఇదనమాట, మనకు ఏం లేదు. ఆల్రెడీ నేను టైర్ వేయించేసి ఒక 1 డే అవుతుంది, 2 డేస్ అవుతుంది. ఆ క్లిప్ అనేది నేను ఈ క్లిప్ తర్వాత అయితే వేస్తా. తర్వాత నేను చైన్ పాకెట్స్ అండ్ ఇంజిన్ ఆయిల్ అండ్ డిస్క్ ప్యాడ్ చేంజ్ చేసేది అయితే నీకు చూపిస్తా. చూడండి టైర్ ఎంతలా కరిగిపోయిందో. అండ్ రియర్ టైర్ అయితే చేంజ్ చేస్తున్నా కదా. నేను వచ్చేసి ఈ టైప్ తీసుకుంటున్నా, MRF. నార్మల్ అయితే ఈ టైప్ గ్రిప్ ఉంది కదా, ఈ టైప్ అండ్ ఈ టైప్లో గ్రిప్ అయితే ఉంటుంది. ఇది వచ్చేసి ప్లేను. ఇదేంటంటే మైలేజ్ బాగా వస్తుంది, ఈ మోడల్స్లో మైలేజ్ బాగా వస్తుంది అండ్ పర్ఫార్మెన్స్ కూడా బాగుంటుంది. కాకపోతే ఇదేంటంటే ఆఫ్ రోడ్ వలన గ్రిప్ ఎక్కువ ఉంటుంది, మైలేజ్ తగ్గుతుంది, కానీ మంచి గ్రిప్ ఉంటుంది. అండ్ దీంట్లో నేను MRF అయితే తీసుకుంటున్నా. JK, అపోలో అండ్ వేరే ఫియట్ చాలా కంపెనీస్ ఉన్నాయి, కానీ నేను MRF తీసుకుంటున్నా. రియర్ టైర్ సైజ్ వచ్చేసి 120/80/17 అనమాట. ఇది వచ్చేసి మనకు MRF. ఇది గ్రిప్ టైర్. చూడండి ఎంత బటన్ ఉందో, 1 2 3 4 బటన్స్ అయితే ఉన్నాయి. అండ్ సెంటర్లో లైన్ ఉంది చూసారా, ఇది ఇక్కడ ఒకటి, సెంటర్లో ఒకటి, ఇక్కడ 3 లైన్స్ ఉన్నాయి. ఈ లైన్ వరకు వచ్చే వరకు యూజ్ చేస్తే మంచి గ్రిప్ దొరుకుతుంది. మనమైతే ఈ లైన్ కూడా అరిగిపోయేంత వరకు మనం అయితే టైర్ని అయితే యూజ్ చేస్తాం అనమాట. చూపిస్తాను ఆ టైర్ ఎట్లా అరిగింది అనేది. ఓకే, మనకు వచ్చేసి MRF టైర్ అయితే ఏంటంటే 1 year వారంటీ. అది ఎడ్జిలు పోతాయి కదా, గాలి బుడగలు వచ్చినా ఏదన్నా కంపెనీ బాధ్యత, ఓన్లీ నాదైతే పంపడం వరకునే. ఓకే, రిపేర్ ఛార్జ్ ఏదన్నా నీదే, అంతా మాకు సంబంధం ఉండదన్నమాట. అంటే టైర్ రీప్లేస్మెంట్ చేస్తారా? కంపెనీ కూడా భరిస్తాడు, ఏదన్నా ఆడదే. ఇప్పుడు మనం నీకు తెచ్చిస్తే నేను తెచ్చిస్తే నేను పంపిస్తాను. ట్రావెలింగ్ ఛార్జ్ నీదే. ఒకవేళ నీకు కంప్లైంట్ వచ్చిందనుకో, నీ టైర్ 60,000 తీసేసి నువ్వు ఎంత ఉన్నదో ఆ అమౌంట్ అడిగి పంపితే నీకు టైర్ రీప్లేస్మెంట్ ఇస్తాడు. ఏదేమన్నా కంపెనీనే బాధ్యత. అది 10 రోజులు పట్టినా 15 రోజులు పట్టినా నువ్వే బాధ్యత, నేను కాదు. ఓకే, అంటే మనం డైరెక్ట్గా షోరూమ్లో తీసుకుంటే ఏమవుతుందంటే షోరూమ్ భరిస్తాడు, మనం వచ్చేసి షోరూమ్ తీసుకోలేదు. నేను వచ్చేసి డీలర్ దగ్గర తీసుకున్నా కాబట్టి మనం వచ్చేసి మనకి ఇస్తాం. మనం డైరెక్ట్ అయితే షోరూమ్ తీసుకుంటాం. అయినా MRFలో అయితే కంప్లైంట్స్ అయితే రావు, నేను చాలా టైమ్స్ వాడాను ఆల్రెడీ. సరే అయితే వేయించాలి. ఇప్పుడు ఒక టైర్ అయితే తీపిచ్చేస్తున్నా. ఇది వచ్చేసి 21. ఓకే, ఈ టైర్ వచ్చేసి 21,200 దాకా తిరిగింది, కానీ ఒక్క ప్యాచ్ లేదు ఇప్పటివరకు అయితే. అండ్ ఈ టైర్ పర్ఫార్మెన్స్ ఎట్లా ఉంటుందో చూడాలి. నేను ఇక్కడ మా రాజమంగలో తీసుకుని ఇక్కడ వేయించేస్తాను అనమాట. టైర్ అయితే ఇన్స్టాల్ అయితే అవుతుంది.
దీని పర్ఫార్మెన్స్ ఎట్లా ఉందో ఇప్పుడు చూడాలి. మనకి ఈ విధంగా చేయించుకుంటే ఇక్కడ చూడండి ఎడ్జీలు ఎట్లా పోతున్నాయో ఇదిగో ఇట్లా ఎడ్జీలు అయితే పోతుండే. కాబట్టి మిషన్లో చేయించుకొని మంచిది. నాకు మిషన్లో చేయించుకోవాలని దగ్గరగా నేను ఒక 50 km ఎబో వెళ్ళాలి. అందుకని ఇక్కడ చేయించా. చూడండి మనకి ఎడ్జీలు మొత్తం ఇలా కలర్ అయితే పోతుందో, ఎందుకంటే స్క్రూ డ్రైవర్తో ఇలా పెట్టి మెట్టకిస్తారు కదా, తీస్తారు కదా, అప్పుడు ఇట్లా డ్యామేజ్ అవుతుంది. అండ్ డిస్క్ ఉంటుంది కాబట్టి డిస్క్ వైపు కూడా చాలా జాగ్రత్తగా చేయించుకోవాలి, లేకపోతే డిస్క్ బెండ్ అయిందంటే అంతే సంగతులు. సక్సెస్ఫుల్లీ వీల్కి అయితే టైర్ అయితే వేయించేసాం. ఇప్పుడు బైక్ ఇన్స్టాల్ చేయడం ఉంది. అండ్ ఇంకా నేను చేయవలసింది ఏంటంటే, అండ్ అబ్బా ఇక్కడ చూసుకోవచ్చు చైన్ మొత్తం పాడైపోయింది, చైన్ చేంజ్ చేయాలి. అదేవిధంగా ఇంజిన్ ఆయిల్, ఇంకా వచ్చేసి మనకు డిస్క్ ప్యాడ్ చూడండి. ఈ ప్యాడ్లో ఈ వైపు ఫుల్గా ఉంది, ఈ ప్యాడ్లో ఆ ఎంట్రన్స్లో ఫుల్గా ఉంది, ఇటువైపు అయిపోయింది. కాబట్టి ఈ డిస్క్ ప్యాడ్స్ కూడా చేంజ్ చేసేయాలి. అండ్ ఫ్రంట్ డిస్క్ ప్యాడ్స్ అయితే బాగానే ఉంటాయి, ఒకవేళ అది అరుగుతున్నట్లయితే అది కూడా చేంజ్ చేయించేస్తాను. మొత్తంగా టైర్ అయితే ఇన్స్టాల్ చేస్తాను. చూడండి బటన్ ఎంతలా ఉందో. ఇప్పుడైతే ఇంజిన్ ఆయిల్ చేంజ్ చేస్తున్నాం. మనకి ఆల్రెడీ మనం 19,100 kmకి అయితే మోటోలో 20 to 40 వేయించిన. అండ్ ఇప్పుడు వచ్చేసి 21,200 అయితే km అయ్యింది. ఆయిల్ చూడండి చాలా దారుణంగా ఉంది. ఇప్పుడైతే 2 ఉన్నాయి ఇక్కడ, కాస్ట్రల్ ఒకటి బజాజ్ ఉంది. ఏది వాడాలనేది చూస్తున్నా. చాలా గలీజ్గా ఉంది, మొత్తం అయిపోయింది, సేమ్ ఇద్దరం అయిపోయింది. నాకు వచ్చేసి ఇప్పుడు బజాజ్ అయితే వేపిస్తున్నా 2050. అండ్ 10 to 40 లేకుండా 10 to 50 వేయిద్దాం అనుకున్నా, కానీ లేదు. నేను దీనికి ముందు వేరే ఇంజిన్ ఆయిల్ వేయించా, నాకు అంత అనిపించలేదు. అందుకే నేను మళ్ళీ బజాజ్ చేస్తున్నా. ఎందుకంటే ముందు వేసినప్పుడు నాకు అంత పర్ఫార్మెన్స్ తగ్గింది అనిపించింది, మళ్ళీ బజాజ్ చేస్తున్నా. ఇంజిన్ ఆయిల్ వేసిన తర్వాత ఇక్కడ చూసుకుని గేజ్ ఆఫ్ ఉంటుంది సెంటర్ స్టాండ్ వేస్తే. అంటే మన ఇంజిన్ ఆయిల్ కూడా ఇప్పుడు చెక్ చేసుకుంటూ ఉండాలి. అండ్ కొత్తది కాబట్టి మంచి కలర్గా ఉంది, యూజ్ చేసామంటే కలర్ మారిపోతుంది. నేను ఇప్పుడు వచ్చేసి 21,000 చూపిస్తాను మీకు. 21,201 km అయితే అయ్యింది. కరెక్ట్గా నేను 23,500కి అయితే చేంజ్ చేస్తాను. బజాజ్ జెన్యూన్ పార్ట్స్ అనమాట. ఇది వచ్చేసి చైన్ పాకెట్స్. అబ్బా 17,39 ఉంది. అబ్బా రేట్ అయితే పెరిగింది, ముందు 16,50 ఉండేది, రేట్ పెరిగింది. దీంట్లో మీకు ఒక అతను అడిగాడు ఎన్ని పాకెట్స్ ఉంటాయని. 136 పాకెట్స్ ఉంటాయి. బ్యాక్ వచ్చేసి 46 పనులు ఉంటాయి. ఫ్రంట్ వచ్చి 15 ఉంటాయి అనమాట. ఒక సబ్స్క్రైబర్ అడిగినాడు అనమాట, భయ్యా ఫ్రంట్ పాకెట్స్కి ఎన్ని ఉంటాయని. ఇదిగో 15 ఉంటాయి, బ్యాక్ 46 ఉంటాయి. చైన్ అయితే రూమే చేయించేసా, కొత్త చైన్ వేయాలి. అండ్ ఇప్పుడు చూడండి ఇది చాలా గలీజ్గా అవుతుంది. చైన్ ఎలాగా చేంజ్ చేస్తా అని చెప్పేసి ఈ 1 వీక్ నుంచి అయితే దీన్ని క్లీన్ చేయట్లేదు, స్ప్రే కూడా కొట్టలేదు. ఇవి నా పాత డిస్క్ ప్యాడ్స్ అనమాట. చూడండి బాగానే ఉంది, కానీ చేంజ్ చేస్తున్నా. అండ్ ఈ ప్యాడ్ చూడండి వైపు అరిగిపోయింది, అండ్ ఇటు వైపు అయితే బాగానే ఉన్నాయి. జస్ట్ 350 రూపీస్ అనుకుంటా, అందుకే చేంజ్ చేస్తున్నా. ఇవి కొత్త, చూడండి ఎంత ప్లేట్ ఉందో. న్యూ ప్యాడ్స్ ప్రెజెంట్ వచ్చేసి మనం కొత్త చైన్ అయితే వేపిస్తున్నాం. చాలా బాగుంది చూడండి, సో నైస్. గ్యాస్ మొత్తం సర్వీస్ అయితే అయిపోయింది. 2,600 అయింది. చైన్ పాకెట్స్ అండ్ ఇంజిన్ ఆయిల్, డిస్క్ ప్యాడ్స్. ఇదే అనమాట కేడీపేడ్ ఎంట్రన్స్లో. మొత్తం అంత అయిపోయినట్టే, వెళ్ళిపోతాం. యాక్షన్ కెమెరాలో మాట్లాడుకొచ్చామనంటే. ఓకే గ్యాస్, ఈ షాప్లో అయితే నేను సర్వీస్ చేయించాను అండ్ రిటర్న్ ఇంటికి వెళ్ళిపోతున్నా. ఓకే, నాకైతే నెక్స్ట్ రైడ్కి అయితే రెడీ. పెద్ద రైడేం కాదు, కాకుంటే డే స్టెచ్ వచ్చేసి 500 km అయితే ఉంటుంది. 500 ఎబో ఉంటుంది. ఫస్ట్ టైం 1 డేలో 500 km రైడ్ చేయడం నాకు కొంచెం ఒక ఎక్స్పీరియన్స్ అవుతుంది అని చెప్పేసి అలా టార్గెట్ పెట్టుకున్నా. కాకుండా ఎర్లీ మార్నింగ్ నుంచి ఈవినింగ్ వరకు 6 to 6 వరకే పెట్టుకున్నా. ఎందుకంటే కవర్ చేసొచ్చు, 500 km అంటే చాలా తక్కువ. కాకుండా మనకు ఒక 3-4 స్టాప్స్ ఉంటాయి కాబట్టి ఈజీ టు ఈజీ ఏం అవ్వదు. అండ్ ఇప్పుడైతే బైక్ బాగుంది, ఎందుకంటే ఇంజిన్ ఆయిల్ చేంజ్ చేయించిన, అదేవిధంగా చైన్ పాకెట్స్ చేంజ్ చేయించిన, అండ్ బ్యాక్ డిస్క్ ప్యాడ్స్ కూడా చేంజ్ చేయించిన. ఇప్పుడైతే వెల్ గుడ్, చాలా బాగుంది. అండ్ టైర్ కూడా చేంజ్ చేసిన. ఇప్పుడైతే నాకు ఫీల్ బాగుంది. అండ్ ఫ్రంట్ టైర్ ఒకటి ఇంకొక 1000 kilometers తిరిగిన తర్వాత చేంజ్ చేయాలి.
అనమాట సడన్ ఎంట్రీస్ మామూలుగా ఉండదు. అంతేగా ఏం లేదు. మార్నింగ్ అయితే చాలా చాలా దారుణంగా ఎండ కాసింది, ఆఫ్టర్నూన్ కూడా. అంటే ఇప్పటివరకు కూడా ఎండ కాసింది. అండ్ మేము ఆ వైపు ఉన్నాం, ఈ వైపు లైట్గా ఒక జల్లు కూడా కురిసేసింది. చూడండి రోడ్డు మొత్తం కొద్దిగా అక్కడక్కడ వర్షపు నీరైతుంది. మా మీద పడకుండా ఉండే చాలు, ఎందుకంటే నాకు యాక్షన్ కెమెరాకి మైక్ పెట్టినా కదా, తడిసింది అయితే పాడవుతుంది అంతే అనమాట. చూడండి కూల్ వెదర్. ఒకసారి టెస్ట్ చేద్దాం. ప్రెజెంట్ వచ్చేసి నేను 55 నుంచి స్పీడ్గా వెళ్తా. ఎంత స్పీడ్ వెళ్తానో చూసి ఏ స్పీడ్లో వరకు లాక్ బాగా వస్తుందో చెక్ చేద్దాం. ఎందుకంటే నాకు ఈ స్పీడ్ వరకు బాగా వస్తుందని తెలియాలి కదా. 76 ఇంకా వెళ్తాం, ఇంకా ఉంది ఎదురా. 84 అనమాట, 86, 85 వరకు అయితే చూద్దాం. అంతకన్నా స్పీడ్ వద్దు మనకు. ఓకే 86 వరకు అయితే వెళ్ళినా. చూద్దాం ఇది వాయిస్ ఎట్లా వచ్చింది అనేది. వాయిస్ ఈ సర్వీస్ ఏంటంటే నాకు వచ్చేసి 6000 అయితే దగ్గరకు అవ్వింది. టైర్ వచ్చేసి 3000, అది చేయించడానికి ఒక 200 అయింది. అండ్ ఇది వచ్చేసి 26, దగ్గరగా 28, అంటే 200 తక్కువ 6000 అయితే అయ్యింది. ఓకే ఈ సంగతి పక్కన పెడితే నా వీడియోస్లో ఎక్కువ వ్యూస్ ఉండేది ఎక్కువగా ఎన్ఎస్ బైక్ గురించి చేస్తాను. అంటే ఐ మీన్ సర్వీస్ కానీ, లేకుంటే ఏదన్నా డ్యామేజ్ అయినప్పుడు కానీ దీని గురించి, ఎన్ఎస్ స్పేర్ పార్ట్స్ గురించి ఇట్లా వీడియోస్ చేస్తేనే నాకు ఎక్కువ వ్యూస్ వస్తున్నాయి. ఎందుకంటే నా యూట్యూబ్ ఛానల్లో ఎక్కువగా ఉండేది ఎన్ఎస్ లవర్స్ కాబట్టి. అండ్ మీ అందరికి కూడా ఈ వీడియో నచ్చింది అనుకుంటున్నా. అండ్ ఈ సర్వీస్ చేయడానికి రీజన్ ఏంటంటే, అండ్ టైర్ వచ్చేసి ఇంకో 1000 తిరిగాను, కానీ చేంజ్ చేస్తా ఎందుకంటే కొద్దిగా రైడ్ వెళ్తున్నా అనేసి. అండ్ చైన్ పాకెట్స్ కూడా లోకల్లో తిరిగితే 1000 వస్తుంది, కానీ ఎందుకు రిస్కీ అని అది కూడా మార్చేసా. నాకు ఈరోజు వచ్చేసి డేటు 26 అనమాట. ఈ లాగ్ వచ్చేసి 27 or 28కి అయితే వస్తుంది. అండ్ 29న నా బర్త్డే ఉంది. నా బర్త్డేకి నేను ఒక రైడ్కి వెళ్తున్నా. రైడ్ వచ్చేసి టోటల్ కేఎం అంటే నా డెస్టినేషన్ రీచ్ అయ్యేసరికి 500 km అయితే అవుతుంది. అండ్ అక్కడ ఒక స్టాప్ తీసుకుంటా. రోజు మా రిలేటివ్స్ ఉన్నారు, అక్కడ ఆగి నెక్స్ట్ డే వేరే ప్లేస్ కవర్ చేసుకుని అయితే వస్తా. 2 days అయితే ఉంటుంది రైడ్. ఓకే గైస్, మీ అందరికీ ఈ వీడియో అయితే నచ్చింది అనుకుంటున్నా. వీడియో నచ్చినట్లయితే వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అండ్ ఇప్పటివరకు నా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. లవ్ యూ ఆల్. బాయ్ బాయ్. బాయ్ బాయ్. పెట్రోల్ అయితే కొడదాం. మార్నింగ్ నేను 250 రూపీస్ కొట్టించిన. అండ్ 1 పాయింట్ ఉంది, పెట్రోల్ కొట్టించేద్దాం. పాకెట్లో ఉన్న ఖర్చు అయిపోతాయి. ఎల్లుండి రైడ్కి వెళ్ళగా తగ్గుతాయి కదా. ఇప్పుడు 2122 336. పెట్రోల్ రేట్ వచ్చేసి 104 రూపాయలు ఉంది. కనిపిస్తుందా మీకు? ఓకే కనిపిస్తుంది. 104 420. 420 అంటే నువ్వే కదా, అందుకని ఇదిగో మనోడే 420. హాయ్ ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్ అని. ఓకే పెట్రోల్ కూడా ఇస్తున్నాను, ఎందుకంటే మళ్ళీ 28 ఈవినింగ్ వచ్చేసి ట్యాంక్ ఫుల్ చేసుకోవాలి. అప్పుడు నాకు తగ్గుతుంది కదా అనేసి కొట్టిస్తున్నా. 4.3 వచ్చింది. 4.4 కూడా రాలేదు. చూద్దాం ఎన్ని పాయింట్లు వచ్చింది. తీర్చి ఇక్కడ 5 పాయింట్లు వేసింది. $20 డిస్కౌంటా? గాంధీ గారి పద్దు. ఓకే బైక్ వచ్చింది. ఎస్పీ పెట్రోల్ బంకు హెచ్పి ఎక్కువ ఆడొద్దంటారు, కానీ ఏం చేస్తాం, మాకున్నంత ఒక్క బంకు. ఇంతకంటే దగ్గర బయట వేయించామంటే
అండ్ వచ్చేసి మనకు 5 పాయింట్లు అయితే వచ్చింది. అంటే 3 పాయింట్లు రావాలి. 3 పాయింట్లు అంటే ఈజీగా ఒక 400 to 500 అయితే ట్యాంక్ ఫుల్ అయితే అయిపోతుంది. అంటే నాకు ఒక 500 బిలోనే ట్యాంక్ ఫుల్ అయిపోతుంది. అప్పుడు ఈజీ అవుతుంది నాకు. అసలు నేను అయితే 3000 దాకా అయితే అనుకున్నా. ఫ్రంట్ డిస్క్ ప్యాడ్ చూసా బాగానే ఉన్నాయి, అందుకని వేయిలే. అది కూడా వేయించేసి ఉంటే ఈ 400 మిగలపోయాను.